ลาวก็เหลียวเบิ่ง เหลียวเบิ่งเจ้าของก็หลบปั๊บ หลบหน้าลาว เพราะว่าหน้าลาวเป็นตาย้านหลาย บวกกับลาวถือพร้า ลาวถือพร้ามานำ พร้าก็ดวงบักใหญ่เด้ พร้าสำหรับฟันไม้ฟันหยังนั่นเด้ มันก็เป็นตาย้านบาดนี้ เหตุการณ์ครั้งหนึ่งตอนสมัยที่เป็นเด็กน้อยอายุ 9 ขวบ ที่เฮ็ดให้ข้อยยังจดจำฮอดทุกวันนี้เนาะ จะเป็นเหตุการณ์ที่เฮ็ดให้ข้อยนี่ย้านกลัวแฮงที่สุดในตอนนั้น ย้านจนจื่อได้เหตุการณ์นั้นมาถึงปัจจุบันนี้แหละ ยังบ่ทันลืมเนาะ เรื่องมันมีอยู่ว่า พอถึงเวลาไปหาควายนะ ข้าพเจ้าก็ถือเชือก ถือเชือกแล้วก็มุ่งหน้าไปทางหัวนาเพื่อสิไปหาควาย ตามหาควายหั้นแหละ ก็ย่างไป ย่างไป ย่างไปตามทางฮ่อม ทางเกวียนหั้นแหละ ทางเกวียนที่ว่า สมัยแต่ก่อนมันบ่มีทางใหญ่ดอก มีแต่ทางเกวียน ทางงัว ทางควาย ทางคนย่างนี่แหละ ก็ย่างไป ย่างไป ย่างไปฮอดเคิ่งทาง พอดีเห็นพ่อเฒ่าอันหนึ่งย่างสวนมา ย่างสวนทางมา ก็เลยย่างมา ย่างมา มาฮอดใกล้ๆ กันประมาณ 5 เมตร 10 เมตรนี่ ข้าพเจ้าก็เหลียวเบิ่งหน้าลาว เหลียวเบิ่งหน้าลาวโลด หน้าลาวเป็นตาย้านหลาย บ่แม่นว่าหน้าคนปกติเนาะ หน้าคนที่บ่ปกติหั้นนะ ก็เลยคิดย้านบาดนี้ เพราะว่ายังบ่ฮู้กันจักเทื่อ และคนก็บ่แม่นคนในบ้านเฮาหั้น ลาวเป็นคนอีกบ้านหนึ่งที่อยู่ใกล้กันหั้น แต่เฮาบ่ลึ้งเคยกับลาวหั้นนะ ก็เลยว่า บาดนี้ มันก็เป็นตาย้านอีหลีหน้าลาวหั้น บาดนี้พอดีย่างมา ย่างมา ย่างมา เจ้าของก็เหลียวเบิ่งหน้าลาว เดือดเบิ่ง เดือดเบิ่ง ลาวก็เหลียวเบิ่ง เหลียวเบิ่งเจ้าของก็หลบปั๊บ หลบหน้าลาว เพราะว่าหน้าลาวเป็นตาย้านหลาย บวกกับลาวถือพร้า ลาวถือพร้ามานำ พร้าก็ดวงบักใหญ่เด้ พร้าสำหรับฟันไม้ฟันหยังนั่นเด้ มันก็เป็นตาย้านบาดนี้ เจ้าของก็ได้ยืน ยืนบาดนี้ ก้มหน้าลง ยืน ลาวก็ย่างมา ย่างมา ย่างมา คิดว่า อ่ะ ตายเป็นตายกูบาดนี้ จั่งใดก็สามารถเป็นตาย้านแท้ จักคนฮ้ายคนดีก็บ่ฮู้ เฮาบ่เข้าใจว่าลาวเป็นคนแบบใดหั้นนะ บางเทื่อลาวอาจสิเป็นคนฮ้ายบ่ อีหยังจั่งซี้นะ ความคิดของเด็กน้อยหั้นนะ บาดนี้ลาวย่างมา พอดีลาวก็ค่อยย่างกายไป ค่อยย่างกายไปเลยนะ ลาวก็ค่อยย่างเด้ มาฮอดหั้นลาวก็ค่อยย่าง ลาวสิเข้าใจว่าเด็กน้อยผู้หนึ่งนี่กำลังย้านลาวหั้นนะ ลาวอาจสิคิดได้หั้นนะ ลาวก็ย่างกายไป พอลาวย่างกายไปปุ๊บ ข้าพเจ้าก็ย่างต่อ ย่างต่อ ย่างไป ย่างไป ย่างไปประมาณ 10 เมตรนี่แหละ ก็ค่อยๆ งวกกลับขึ้นมาจั่งซี้ งวกกลับขึ้น เบิ่งลาว ลาวก็ย่างต่อไปเลย ใจก็โล่ง แสดงว่าลาวบ่ได้เฮ็ดหยังให้เฮาหั้นนะ บาดนี้ก็เลยย่างไปตามหางัวหาควายเนาะ บาดนี้หลังจากนั้นก็ตะเว็นมันค่ำแล้วก็กลับบ้าน พอกลับไปฮอดบ้านปุ๊บ ก็เว้าเล่าเหตุการณ์สู่เฒ่าแม่ฟังว่า โอ้ย แม่เอ้ย ข้อยเจอกับพ่อเฒ่าอันหนึ่งว่าซั่น หน้าตาสามารถเป็นตาย้านแท้ว่าซั่น ข้อยคิดว่าลาวสิมาจับข้อย ข้อยคิดว่าลาวสิฆ่าข้อย เพราะว่าลาวถือพร้าหั้นนะ หน้าตาลาวก็เป็นตาย้าน เฒ่าแม่ก็หัวขวัญอัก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  เพราะว่าเพิ่นฮู้ดีว่าพ่อเฒ่าอันนี้หั้น ลาวมักมาทางนี้หั้นนะ คนบ้านใกล้กันหั้น ผู้ใหญ่นี่เพิ่นจะฮู้ดีว่าพ่อเฒ่าอันนี้ลาวหน้าตาลาวเป็นจั่งใด และสาเหตุอิหยังหน้าตาลาวสิเป็นจั่งซั้นหั้นนะ เพิ่นก็ได้เล่าสู่ฟังว่า พ่อเฒ่าอันนี้หั้น ลาวอยู่บ้านใกล้กับบ้านเฮานี่แหละ ว่าซั่นนะ ชื่อของลาวเพิ่นก็บอก แต่ว่าข้าพเจ้าสิบ่เอ่ยชื่อลาวดอกเนาะ เดี๋ยวนี้ลาวก็เสียชีวิตไปแล้วแหละ บาดนี้แต่ก่อนหั้น แต่ลาวคราวสมัยลาวเป็นหนุ่มหั้นนะ ลาวถืกไฟไหม้ ไฟไหม้นำโตนำหยังแหละ ไปไหม้หน้าลาวหั้นนะ ถืกไฟลนไฟหยังหั้นนะ ก็เลยเฮ็ดให้หน้าตาลาวหั้นเป็นยุบๆ ยิบๆ หั้นแหละ ว่าซั่นซะ ก็บ่แม่นเว้าความขี้ฮ้ายให้ลาวดอก เพราะว่ามันก็สำหรับเด็กน้อยแล้วก็เป็นตาย้านหั้นนะ แต่ว่าผู้ใหญ่เพิ่นบ่ย้าน เพราะว่าเพิ่นฮู้ดีเด้ เพิ่นฮู้ว่า เพิ่นฮู้ดี เพิ่นลึ้งเคยกันดี เพิ่นไปเพิ่นมาหาสู่กัน แต่ว่าสำหรับเด็กน้อยนี่ย้านหั้นนะ เพราะว่าเฮาบ่เคยเห็นนั่นเอง เพราะว่าตอนนั้นก็เด็กน้อยเนาะ ยังบ่ทันกว้างขวางกับสังคมหั้นนะ บัดนี้ก็แต่แม่เล่าให้ฟังจั่งซั้นนะ ข้าพเจ้าก็เลยคิดได้ว่า โอ้ ที่จริงแล้วนี่ การย้านนี่เนาะ เฮาเห็นหน้าตาเขาบ่ดีนี่ แล้วเฮาไปย้านเขานี่ มันก็แม่นอยู่ แต่ว่าจิตใจของเขานี่พัดดีหั้นนะ ซะ ถ้าแม่เล่าสู่ฟังว่า โอ้ พ่อเฒ่านี่ลาวเป็นคนดีได๋ บ่แม่นว่าลาวเป็นคนสิ สิต้มสิตุ๋น สิจับสิกุมคนได๋ ว่าซั่นหั้นนะ แต่ว่าหน้าตาลาวเป็นจั่งซั้นซื่อๆ หั้นนะ ฉะนั้นจั่งว่าข้าพเจ้าอยากเว้าว่า การที่เฮาสิเบิ่งคนว่าเป็นคนดีหรือคนบ่ดีนี้ บ่แม่นว่าเฮาสิเบิ่งเพียงแต่หน้าตาของเขาเนาะ คนที่หน้าตาขี้ฮ้ายนี่นะ หน้าตาบ่สละสลวย บ่จบบ่งามนี่นะ แต่ว่าจิตใจเขาดีก็มีหั้นนะ บ่อึดเนาะ และคนที่ว่าหน้าตาดีจบงามดี แต่ว่าจิตใจเขาบ่ดีก็มีหลวงมีหลายอยู่หั้นนะ ฉะนั้นจั่งว่าการตัดสินว่าคนสิดีหรือบ่ดีนี่ บ่ได้ตัดสินที่หน้าตาเด้อพี่น้องเอ้ย และคันหากว่าเรื่องราวหรือประสบการณ์ในชีวิตตอนยังเป็นเด็กน้อยของข้าพเจ้านี่เนาะ หากชวนให้พี่ๆ น้องๆ มีข้อคิด มีนึกถึงสภาพความทรงจำของตัวเองในสมัยเป็นเด็กน้อย ก็อย่าลืมมาแบ่งปัน มาบอกเล่าสู่กันฟังแหน่เด้อ